나쁘지 않은데? 요거 만두, 캠핑의 만두. 안녕하세요, 제시카입니다. 네, 오늘 드디어 제가 작년부터 너무 하고 싶었던 벚꽃 캠핑을 하러 갑니다. 그래서 지금 캠핑장을, 그 벚꽃 캠핑장 유명한 곳 중에 한 곳을 한 달 전부터 예약을 하긴 했는데 어떨지 모르겠어요. 벚꽃이 다 펴 있는지, 아직 덜 폈는지, 아니면 지고 있는지. 그래서 안성 쪽으로 가고 있거든요. 그래서 가서 한번 제가 너무 하고 싶었던 벚꽃 캠핑을 하러 출발하겠습니다. 출발! 플랜 40에서 나온 야전 침대 처음 쳐보거든요. 다리가 3개인가? 여기 있네. 설명서가 여기 있어요. 다리가 침대하고 됐어. 팽팽한 게 아닌가? 이상하게 했어요. 이렇게 반대로 했어. 아치형. 괜히 이게 있는 게 아니었어. 힘이 필요하네. 정말
나무가 괜찮을지 모르겠는데 여기다가 넣을 거예요. 칼도 샀습니다. 무시무시한 칼. 아까서 나무가 썩은 나무라 단단한 나무로 다음에 바꿔서. 나쁘지 않은데? 나무 끼는 거 해보고 싶어가지고 안 샀어요. 오, 들어간다. 들어갑니다. 짠. 딱 들어간다. 오, 딸기보다. 향이 너무 좋아요. 삼계탕. 양이 엄청 많아. 진짜 맛있어요. 제가 아까 구우면서 먹었는데 대박. 진짜 맛있어.
그릴에다가 숯불처럼 구워 먹을까 그 생각했는데 그거 이상은 맛있어요. 그리고 닭이 되게 양도 많고 신선해요. 싱싱해. 이러면 술이 술술 들어가는데. 진짜 맛있어. 너무 맛있어. 짠, 칵테일에 닭갈비. 그냥 후라이팬 어떻게 닦지? 이 후라이팬 어떻게 닦아요? 물에 불려서 닦나? 빡빡 문질러도 되나? 짠. 진짜 오늘 벚꽃 캠핑하러 왔는데 우리 동네도 조금 폈던데 왜 이 동네 안 폈을까요? 숯불 닭갈비 맛이 나요. 하루때가 좋은 게 많이 안 넣고 조금씩 넣어도 되게 많이 타올라요. 그래서 장작을 아낄 수 있다는 거. 가볍고 수납도 좋고. 제가 이거 파는 건 아니지만 가격 대비 가성비 짱인 것 같아요. 탄산에다가 여기다 탄산을 넣고 딸기 칵테일 만드는 법. 그리고 소주를 넣고 딸기 시럽을 넣어주면 됩니다. 생딸기 시럽. 이게 1인분. 요거 삼계탕 2개가 세트인데요. 2마리가 한 마리당 1인분, 2마리 한 세트 3분. 그리고 닭갈비, 아까 그 닭갈비가 한 2, 3인분은 드실 수 있는 분량인데 닭갈비에 3분. 그렇게 해서 6분한테 이벤트를 하겠습니다. 어떻게 하면 잘 뜯어 먹을 수 있을까요? 제가 뜯어 먹는 걸 잘 못해가지고. 그래서 꽃게 이런 것도 잘 못 뜯어 먹어. 못 발라 먹어. 닭다리. 닭다리 먼저 넣고 이 안에 밥이랑 찹쌀이랑 다 있어요. 양념이 아까 닭갈비에 묻어 있었던 거랑. 대추도 있고 마늘도 있고 인삼 같은 것도 있는데 가위로 잘라버렸어. 인삼, 마늘, 대추. 좀 더 끓였어야 되나? 쌀이 덜 익었는데? 됐다. 팽소 옷을 입어야 됩니다. 하와스 입는 친다. 이거 진짜 이거 초여름까지도 대박일 것 같아요. 이거 진짜 입으면 따뜻하거든요. 밤에는 이게 하와스 침낭 이게 정말 너무 유용해요. 그래서 저는 차에 꼭 넣고 댕겨요. 얇게 입고 왔어도 이것만 있으면 든든합니다. 밖에 하루 종일 앉아, 밤새도록 앉아서 따뜻해. 강추. 이것도 5,000명 구독자 이벤트 중에 있습니다. 따뜻해. 벌써 따뜻해졌어.
국물이 완전 뽀얀 국물이 됐어요. 대박. 삼계탕. 그리고 먹다만 닭갈비. 그리고 딸기 칵테일. 그리고 뽀얀 국물. 제대로 익었어. 달도 떴어요. 초승달. 여기 나무가 많아서 벚꽃 폈으면 진짜 예뻤을 텐데. 진국. 젊은 시인에게 주는 충고. 시인 햇새와 더불어 박목월 선생의 저서를 통해서 알게 되었다. 시인을 지망하면서 눈앞이 어두워졌을 때 이런 문장은 밝은 이정표를 제공해준다. 아니다, 인생 자체의 안내자가 되어준다. 삶이 너에게 해답을 가져다 줄 것이니 여기 소금이 있고 기름은 여기, 가운데는 거의 말을 하고 있는 그 밀냄새와 오븐은 끝없는 기쁨을 준다. 굳은 손가락과 부드러운 손바닥으로 우리는 더불어 빵을 쪼갠다. 귀여운 애야. 검은 땅이 흰 꽃을 피워내는 걸 내가 놀라운 눈으로 보고 있는 동안 빵을 가지러 가는 내 손을 낮추어라. 내 엄마가 자기의 손을 낮추듯이. 자세히 보고 오래 보아야 합니다. 그래야만 예쁘게 보이고 사랑스럽게 보입니다. 어쩌다 그 마음이 불꽃 같은 시 한 편이 되었으니 참으로 고맙고 감사한 일입니다. 나태주. 아, 웃는 얼굴. 바람이 많이 부는 날, 바람 소리 속에 아이들은 일찍 잠들곤 했다. 좋다.
짠. 마무리. 캠핑의 마무리.